হমা জানিলু, here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহ নুংশিপি ইমার ফিরালত্ত নুয়া লাইভ আহানাত আহেসু। আজিকার এরে লাইভ এহানাত আবক চাপানা নুংশিল মোর হাবি বেয়াপা বেবুনি, মোর মারুপ মাসাঙরে সম্ভাষা জানাউরি। আহিয়া যোগ দিক, আমার ইমার ঠারে য়ারি দিক। বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারে য়ারি দেনাকা মি নিক্কাদিন লাইভে আক্রমা হরি। মাদানেতে আহুরিয়েই কোনো কোনো সময় যদি সময় পাউরি, উতাইলে রাতিও আহুরি, রাতি নৌ আহুরি, আগে আহিলু, এবাকা না আহুরি, সেন্দার গদে আহুরি, যেতাও আজি মি বারো লাইভ আহানাত আহেসু। মি চেক করুরিতা, মোর এহান শব্দহান আহের না কিতা, কোনো কোনো সময় এপেইত সাউন্ডহান নেই পড়েরগা, শব্দহান নেই পড়েরগা, ওহানেতে মি এখন চেক করে আছি। হ্যালো। সাউন্ডহান এখন চেক করে চাউরিতা। কাদাহানাত সবাক তাই চোখ করে আছি, কারে দিতারা। সাউন্ডহান এখন চেক করে চাউরিতা। কাদাহানাত সবাক তাই চোখ করে আছি, কারে দিতারা। না, আছে, আছে। সাউন্ডহান আছে। মি আর ফোন আহানাত মোর সাউন্ডহান আছে না কিতা চেক করে চাউরিতা। কিয়া বুললে, আক্রমে সাদে, আক্রম দেখুমে সাদে অসিল। সাউন্ডহান নেও পড়েছিলগা, ওহানেতে। মি চাউরিতা, এবাকা আছে। হ্যালো। মি নিকাদিন মাদানে লাইভ আহুরি, 4টা, 4:30, 5টার ভিতরে ভৌ পড়ুরিগা। আজিও আহেসু আমার বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারে গুজুরানির লেপখান মঙনাত থইয়া। হাবিহানরে মি সম্ভাষা জানাউরি, আহিয়া যোগ দিক। আমার ইমার ঠারে পরং পরং করিয়া ইউটিউবে ঠারহান গুজুরিক। আমি ঠারহান না গুজুরলে ঠারহান গুজুরিতাই কুংগই? আমি আমার মাতৃভাষার কাজে বুলিয়া, ইমার ঠারর কাজে বুলিয়া আমি দাবি করিয়ার, আমার ইমার ঠারহানরে পালক ঙালক বুলিয়া মাতিয়ার, সরকাররাং দাবি চালাসি, কিন্তু ওহানর লগে লগে, ও দাবি ওহানর লগে লগে আমার করণীয় কামখানিও আছে। ওহান অইলতাই আমার নিজর ঠারহানরে ইয়াংপা বানা পেয়া, আমি ঠারহান গুজুরানি, হুদ্দা গুজুরলে নাইতই, ঠারহান তামকরানি, আমি নিজে হিকিক ঠারহান। নিজে হিকিক, আমারতা হিকানির কোর্স না করেসি হানতে, এহান আমি নিজর লেরিক পাকরিয়া আমি নিজে নিজে হিকিক, ঠারহান হিকিক, ঠারহান হিকি আমি নিজে পাক্কা অইক ঠারহানর গজে। আমারতা গ্রামার লেরিক আছে, গ্রামারহান পাকরিক, বানান পদ্ধতিও আছে, বানান পদ্ধতির লেরিক আছে, বানান পদ্ধতিও পাকরিক। আমার আখর কিতা অইতই, এতালো আমি আলোচনা করিয়ার, এহানাত মোটামুটি এহানাত আমি ফৌসিগা, এবাকাও ফাইনাল কিত্তাহান নাওসে। এসাদে করিয়াই খালকরিয়া থসি, হানতে যেতাও কোর্সহান যেবাকা চালু অইতই, ওবাকা এহান আরকউ পাক্কা অইতই, চালু অলরেডি অসেগো, অইলেও হবা করে নাওসে এবাকাও, ওহানেতে পাক্কা অইতই, এসাদে করিয়া খালকরানি অর, যে অ আ ক খ যেতা আছে, ওতা আমার, আমি আগেত্ত যেতা হিকে আসি, ওসাদেই অইতই, হুদ্দা আসামিজ ল্যাঙ্গুয়েজর ওয়াব্বগো আমারতা থাইতই, বাংলার রৌগো আমারতা থাইতই। এ দুহানি তিলকরিয়া আমারতা ঠারহান অইতই। আর কৌগবা কথাহান আমারতা যে, মি খালকরুরিতা, হুদ্দা ওয়াব্বগো তঙালইয়া, অপিত রগো তঙালইয়া, আসামিজ ঠার এহান আলাদা, তঙালপা ঠার আহান বুলিয়া, তানু একেবারে এতালো কতি হবা করে কাম করিয়া, স্টেট আহান অইয়া আসি। আমি তে কিয়া নোয়ারতাং? আমিও আমার এহানরে পাক্কা করিক, পাক্কা করিয়া আমার ঠারহান আমি হিকিক, গরে হিকিক। আমি তে কিছুদিন লেরিক না তামকরেসি, লেরিক না তামকরেসি, আমি বাংলা ঠারলো তামকরেসি, ইংরেজিলো তামকরেসি, আসামিজলো, আসামিজ মিডিয়ামে তামকরেসি, বা অন্যান্য মিডিয়ামে তামকরেসি হাই। কিন্তু আমার ঠারহান আমি নিজে, নিজর হতনালো, আমি ঠারহান তামকরি, তামকরি আমার ঠারহান আমি হব্বাকো হিকি, হিকিয়া আমার ঠারহানলো আমি যেবাকা কন্টেন্ট হংকরানির কথাও মি মাতুরি, আমার ঠারলো হংকরি। লগে মি এপে মাঝে, মি যেবাকা ভিডিও আজিকালি আপলোড করুরি, আগেতে ইংরেজিলো করলু, এবাকা মি আমার ঠারহানও করুরি, ইংরেজিলো করুরি, টাইটেলহান করতে দুহান ঠারেই করুরি। কিয়া বুললে আমার ঠারহান যদি শুকনাই করি আর তাহলে তে মি বিষ্ণুপ্রিয়া মণিপুরী ল্যাঙ্গুয়েজর গজে কিতা কাম করুরি তা। বিশেষ টাইটেলহানাতে মোর ঠারহান নাই করলু। ওহানে মি আজিকালি এহানো আরাক নোয়া আগে কারো তা না করেছিলু। এবাকা সাদে করি আমি করুরি। পইলাগদে বারো হুদ্দা আমার ঠারে করেছিলু। হুদ্দা আমার ঠারে করলে বারো ইউটিউবে হার নাপার। ওহানকা মি আমার ঠারহানও করুরি লগে ইহানো, ইংরেজিহানো করুরি। কিন্তু এহানাত মি আরাক কথাহান খালকরুরিতা, বাংলাহান যেবাকা তানু করতারা। হ্যালো, মৌমিতা দাস, মৌমিতা দাস, hello, hello. Hello, Moumita Das. Thank you for joining me. ধন্যবাদ জানাই যুক্ত হওয়ার জন্য। আমার লাইভে আসার জন্য ধন্যবাদ জানাই, মৌমিতা দাস। আপনি কোত্থেকে বলছেন? বেঙ্গলিতে বলো। হ্যাঁ, আমি বলছি বেঙ্গলিতে। হ্যাঁ, বলছি আমি। অ্যাকচুয়ালি আমার মাতৃভাষা আমি শেখাই আমার এই চ্যানেলে। তো অনেকেই শেখেন এখানে। তো আমি যখন লাইভে আসি, মাতৃভাষা দিয়ে শুরু করি। ওয়েস্ট বেঙ্গল, আচ্ছা, nice to meet you. দেখে খুব ভালো লাগলো। ওয়েস্ট বেঙ্গল থেকে আমার সঙ্গে অনেকেই, অনেকেই যুক্ত হন, অনেকেই যুক্ত হন। তো আজকে তোমাকে তুমি বলি, নিশ্চয়ই আমার ছোট হবে। তো তুমি আজকে এসছো, আমি খুব খুশি হয়েছি। ওয়েস্ট বেঙ্গল কোথায় বাড়ি? বেঙ্গলি বলো, হ্যাঁ, বলছি বেঙ্গলি। হ্যালো। Hello, thank you. Daten. Daten মানে? আজকে প্রথম আসা আমার এখানে? না, আমি আগে দেখেছি? আমার তো মনে পড়ছে না। মহিমা, ধন্যবাদ জানাই মহিমা, তুমি এসছো। কেমন আছেন কাকিমা? ভালো আছি গো। হ্যাঁ, তোমার কি খবর বলো? আমি একটা লং ভিডিও আজকে আপলোড করেছি। করেছি মানে, 6টার সময় পাবলিক করব, এখন আনলিস্টেড করা হয়েছে। করে রেখেছি। স্যার আর দিদি কেমন আছেন? ভালো আছেন। স্যার আর দিদি দুজনেই ভালো আছেন। স্যার রেস্ট করছেন। ভালো আছি কাকিমা আমি। তোমার কাজ ঠিক মতো চলছে না? আমি একটু, ওকে, দেখব। হ্যাঁ, আমি পাবলিক করিনি, পাবলিক করব। তো আমি এমনি 6টা, 6:30টায় দিই তো আমার ভিডিওগুলো, তো আমি আপলোড করে রেখেছি, পাবলিক করিনি। ওই এটার পরে, লাইভের পরে করব। ভীষণ সময় পাচ্ছি না গো, ভিডিওগুলো করতে অনেক সময় লাগে, আর আমার লং ভিডিও, সময়ই পাচ্ছি না। খারাপই লাগে, আমি দিতে পারি না সময় মতো। হ্যাঁ, সময় মতো দিতে পারি না, খারাপ লাগে। আমি বুঝি, কিন্তু উপায় নেই। তুমি ভালো আছো বলো, মা ভালো আছেন? লাইক ডান কাকিমা, হ্যাঁ, আমি দেখছি তো, তুমি লাইক করে দিয়েছো। হ্যালো, সবাইকে লাইক করার জন্য অনুরোধ করব। এসে যারা যারা নতুন এসছেন, সাবস্ক্রাইব করে দিয়ে যাবেন। হ্যাঁ, ভালো আছি। হ্যাঁ, সাবস্ক্রাইব করে দিয়ে যাবেন আর লাইক করে দিয়ে যাবেন। মাও ভালো আছে গো, ভালো, ভালো, খুব ভালো, ভালো থেকো। হ্যাঁ, আর বয়স হলে সমস্যা হয়। তো আমি তো আমার মাকে ডেইলি ফোন করি। আমার মা আছেন তো, আমার মার বয়স হচ্ছে 87 রানিং। 87 রানিং। তো মা, আমি ডেইলি জিজ্ঞেস করি। মাকে ডেইলি জিজ্ঞেস করবো, "মা, তুমি ভালো আছো?" ডেইলি আমি প্রতিদিন ফোন করি আর বলি, "মা, তুমি ভালো আছো?" কখন কি হয় বলা যায় না, না, বয়স হয়েছে। হ্যাঁ, আমার মা এখনো ঠিকই আছে, জানি না করে কবে কি হয়। কোথায় থাকেন উনি? উনি ত্রিপুরাতে। আমি তো ত্রিপুরার মেয়ে, মা ত্রিপুরাতে থাকেন। এমনি ঠিকঠাক আছেন, সবই নিজের কাজগুলো করে নিতে পারেন, ওই যে স্নান করা নিজে। হ্যাঁ, ভালো লাগে, মা ভালো থাকলে ভালো লাগে গো। আমি দূরে থাকি তো আমার সব সময় চিন্তা হয়। তো may god bless. হ্যাঁ, হ্যাঁ, ধন্যবাদ মহিমা। হ্যাঁ, ভালো থাকুক। হ্যাঁ, ধন্যবাদ জানাই তোমাকে ভালোবাসা দেওয়ার জন্য। মা ভালো থাকুক, আমিও চাই মা ভালো থাকুক। মাঝে মাঝে আমার লাইভেও আসেন, এসে যুক্ত হয়ে যান, বলে আমিও এসছি, এরকম করে বলেন। বেশি কিছু পারেন না। অনেক অনেক ভালোবাসা। হ্যাঁ, অনেক অনেক ভালোবাসা। আমি বলবো তোমার কথা, যে মহিমা তোমাকে অনেক অনেক ভালোবাসা দিয়েছে মা। তো কোনো কোনো সময় আমার লাইভেও এসে যায়। আজকে বোধহয় না, নেই, আজকে যুক্ত হননি বোধহয়। যুক্ত হলে এসে বলবে, "আমিও এসেছি।" তো যাই হোক, ভালো লাগে। আর এসব কাজ শেখে, ভালো পায়। এই যে এই ফোন হ্যান্ডেল করা, তারপরে ওই ভিডিওগুলো দেখা, এসব করে ভালো পায়। আমাকে বলবে কি করে লাইক করে, কি করে কমেন্ট করে। হ্যাঁ, তো আমি শিখিয়ে দিয়েছি, বলি আর কি, এরকম এরকম করো, তো ওইখানেও বলে দেয়। আমার দাদার ছেলে আছে, মেয়ে আছে, ওরা শিখিয়ে দেয়। তো ওইভাবে একটু একটু আর কি, একটু একটু করতে পারেন। হ্যালো। খুব কিউট হবে উনিও আপনার মতন। হ্যাঁ, আমার মা আমার থেকে সুন্দর। আমি কি সুন্দর? তোমরা সুন্দর সুন্দর বলো, আমি তো বুঝি না। আমার মা খুব সুন্দরী ছিল এককালে, এখন তো বয়স হয়ে গেছেন। হ্যাঁ, মা তো খুবই সুন্দরী ছিল। তো এখন তো বয়স হয়ে গেছেন। হ্যাঁ। কিউট কাকিমা আপনি, না গো না। কি আর কিউট। তোমরা ওরকম বলো বলে ভালোও লাগে, লজ্জাও লাগে একটু। হ্যাঁ, সেটাই। আগে হলো তো ফেসটা একটু ডাল হয়ে যায়। হ্যাঁ, হ্যাঁ, হ্যাঁ। হ্যাঁ, বয়স হলে যা হয়। হ্যাঁ। সত্যি, এইজ হলে ফেসটা একটু ডাল হয়ে যায়, ঠিকই বলছো। এমনি সব ঠিকঠাক আছে, সব কিছু করতে পারেন, ওইটাই। আমার ভীষণ ভয়, চিন্তা হয়, কখন কি হয়, বয়স হলে চট করে কিছু একটা হয়ে যায়। আজকে ভালো তো কালকে কি হয়, ওর জন্য ভালো থাকাটাই বড় কথা। মহিমা, হ্যাঁ কাকিমা, মাকে ভীষণ যত্ন করবে, ভীষণ যত্ন করবে, মাকে ভীষণ আদর করো। বলবে আমার কথা, আমি বলেছি, কাকিমা বলেছে তোমাকে আদর করতে। আমিও অনেক অনেক ভালোবাসা পাঠালাম মাকে, তোমার মাকে বলছি। ত্রিপুরা যান না আপনি? যাই, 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 প্রত্যেক বছর যাই, প্রতি বছর যাই। এই তো আমি এই গত কবে গেলাম? নভেম্বরে বোধহয় গেছি আমি। হ্যাঁ, নভেম্বরে বোধহয় গেছি আমি ত্রিপুরাতে। গিয়ে কয়েকদিন থেকে আসলাম। আমি যাই, প্রতি বছর যাই। লাস্ট ইয়ার আমি গেছি, মানে 2024-এ গেছি ডিসেম্বরে, একদিন থেকে এসেছি, এক মাসের মতো। আপনি বাড়িতে গেলে এখন দিয়া মা আর একদিন লাইভ করবেন। হ্যাঁ, তুমি ঠিক বলেছ। হ্যাঁ, এই আইডিয়া তো আমার আসেনি। দেখা হয়ে যাবে তাহলে। হ্যাঁ, আমি ঠিক বলেছ। আমি করব। আমি যদি বাড়িতে যাই, মাকে সঙ্গে নিয়ে আমি লাইভ করব। হ্যাঁ, তুমি তো সুন্দর আইডিয়া দিলে। হ্যাঁ, আমি করব। তাহলে দেখা হয়ে যাবে। মা ভীষণ ভালো পায় ওগুলো। যদি ওরকম করি, খুব খুশি হবেন। মা তো এসব করে ভীষণ ভালো পায়। Everyone, please like and subscribe to our channel. Thank you, Mohima. Yes, everyone, like and subscribe, share. আর হ্যাঁ, সেটাই। আর যারা যারা নতুন আছেন, এখানে আসছেন আজকে, তো সাবস্ক্রাইব করে দিয়ে যাবেন। আর ভালো লাগলে একটা লাইক করে দিয়ে যাবেন। হ্যালো। তোমার কাজ ঠিক চলছে, মহিমা? ভিডিওর কাজ? লাইভ প্র্যাকটিস করো? হ্যালো। হ্যালো। High, me আখুলি এই কথা গুজুরি আছিলু। মানু আহিয়া বিস্তৃত তানুর লগে গুজুরানি অকরলু। মি যেহান মাতাছিলু, মাতিয়া আছিলু, উহান ইলতাই ঠারহানরে আমি হিকিক, ঠারহানরে আমি নিজে নিজে হিকিক, ঠারহানর গজে আমার আমারতা দখলহান থাক, আমারতা আমার অক্ষরতা কিতা, আমি কিসাদে করে করিয়ার। আর কথাহান অইলতাই কন্টেন্টে যেবাকা আমি গিয়া কমেন্ট করিয়ার, আমি আমার বিষ্ণুপ্রিয়া মণিপুরী ঠারর গজে যেতা কন্টেন্ট থার, আমার বিষ্ণুপ্রিয়া মণিপুরী মানুয়ে যেতা কন্টেন্ট হংকরতারা, উতার গজে আমি যেবাকা কমেন্ট করিয়ার, আমি মন্তব্য কিহানি করিয়ার, কথা কিহানি মাতিয়ার, উবাকা আমার ঠারলো মাতিক নে, আমার ঠারলো করিক নে। কিয়া বুললে, আমি তানুর লগে, আমার মানুর লগে ইংরেজিলো গুজরানির কি দরকার? বা ইংরেজিলো মাতানির কি দরকার? এসাদে করিয়া আমার ঠারহানরে আমি এপেই মাঝে ইয়াম করে মাতিক। ঠার আমার নিজর ঠারে আমি মাতিক, তানুর আমার মানুর লগে, আমার নিজর ঠারে আমি গুজুরিক। আমি হবা করে কথা উতা গুজুরিক। কি আমি এপেই মাঝে ইংরেজি গুজুরতাং, আমার মানুর লগে আমি কমেন্ট করতে কিয়া ইংরেজিলো মাততাং? ইংরেজি উহান কোনো কোনো সময় ভুলও অর। নুঙি না লাগের উসা দেখলে, আনতে আমার ঠারহানলো আমি করিক, আমার ঠারহানলো আমি করিক, আমার ঠারলো আমি কমেন্ট করিক। উসাদে করতে করতে আমি ঠার উহানাত, আমি ঠারহানও আমার তাতে, আমি তে মাটি হবা কোনো জানি না, ইকরানিহান। থতাহানলো মাতে পারলেও, ইকরানিহান হাবি হবা কোনো জানতারা, ইয়ামপাই মাততারা উহান কথা। ইকরানিহানও আমার তাপে লয়াহান করানি থক, ঠারহানর গজে আমি ইকরিক, পাকরিক, ঠারহান নিক্কাদিন ঠারহান খানি খানি পাকরিক। আমার লেরিক যেতা আছে, উতা আমি খানি খানি করে পাকরিক, ঠারহান ইকরিক, ঠারহান পাকরিক, ঠারহান আমি টটরতাঙাই উহানতে আছেই, টটরানি উহানতে আছেই, টটরানির লগে আমি নিক্কাদিন ঠারহান খানি খানি পাকরিক, ঠারহান খানি খানি ইকরিক, নিক্কাদিন, নিক্কাদিন এহান যেবাকা আমি করতাঙাই, উপিত আমার ঠার উহান হবা ইতই, মি এহান আশা করুরি, আমার মানু যতগি আছি, যতগো মানু আছি, আমি নিজে ডাঙরতাই এহান করিক, শৌরে আমি হিকিক, উতাইলে আমি পাংকালপা জাতি আহান অইতাঙাইতা। নাইলে আমার নিজর ভিতরেই ঠিক নেই, আমি আমার নিজর ঠারে আমি না গুজুরিয়ার, নিজর ঠারহানলো আমি কথা না মাতিয়ার, এপে মাঝে আহিয়া আমি ইংরেজিলো মাতানি মনেয়ার, এপে মাঝে আহিয়া আমি আমার কন্টেন্টে যেবাকা কথা মাতিয়ার, কথা কিহান যেবাকা মন্তব্য করিয়ার বা কমেন্ট কিহান মাতিয়ার, উবাকা আমি ইংরেজিলো মাতিয়ার। তো আমি উতালে আমার নিজর ভিতরে যদি আমার ঠারহান আমি না মাতিয়ার, আমার ঠারহান আমি চর্চা না করিয়ার, উতালে কুঙ্গই করিতাইতা? আর আমার তাতে একদম মানু কম নাই। উহানেতে আমি হাবিগিয়ে তিলইয়া এহান না করলে কিন্তু আপ্পানে আপ্পানে মানুর দেহাদেহি, আপ্পানে এহান উহান মাতিয়া করিয়া কিত্তাও লাভ নেই। মানুয়েতে হাব্বি মানুয়ে, তুমি চেয়েও তোমার কাদাবারার হাব্বি মানু, তোমার কাদাবারার আমার বিষ্ণুপ্রিয়া মণিপুরী যেপে যেপেত আছি, উতার কাদাবারার বেরু মানু যেতা আছি, তানুর ঠারহান ছাড়া অন্য ঠারে গুজুরতারা না কিতা চেয়েও। তানু যেবাকা কথা গুজুরতারা, তানু যেবাকা ইকরতারা, মাততারা, তানুর ভিতরে যেবাকা গুজুরতারা, উবাকা তানু অন্য ঠারে গুজুরতারা থাং। তানু যত শিক্ষিত মানু অইলেও, তানু নিজর ভিতরে যেবাকা গুজুরতারা উবাকা ইংরেজিলো নাও গুজুরতারা, হিন্দিলো নাও গুজুরতারা। আমি তে কিয়াহান করিয়ারতা? আমি হুদ্দা নিজরতা বেলিয়া হুদ্দা মানুরতা আমি কিয়া এহান করিয়ারতা? হুদ্দা মানুরতা করানিহান আমি কিয়া মাটি করিয়ারতা? মি আমার শৌ, কম বয়সী শৌরে, জেলে শৌ বালা, মুনি শৌ বালা, মি দেহেসু যে আকতাই খুব অনুকরণ করতারা, মানুয়ে যেসাদে করতারা, উসাদে করিয়া অনুকরণ করতারা। আকতা কিন্তু উসাদে না করতারা। আকতা কিন্তু নিজস্বহানলো তানু উবাইতারা, ফুতিহান পিদানিহানও নিজস্বহানলো তানু করতারা। নিজর স্টাইলহান মান থইতারা। এতা আমি করিক। এসাদে করিয়া নিজরে আমি প্রমিনেন্ট করিক। আমি নিজরে এতা হাবির ভিতরে থক করে আহি পড়ব মানু আগো আমি হংকরিক। হবা কাম করিক। হবা করে থাইক। হবা কথা গুজুরিক। এসাদে অইলে আমার জাতহান, আমার ঠারহান হবা ইতই বুলে আমি আশা করুরি। হুদ্দা মি দাবি করিয়া বা আমার ঠারহানরকা দাবি করানির লগে লগে এতা কথা, এতা কামহান, কাম এতা কিন্তু ভিতরেদে আমি আমার ভিতরগো আমারতা পাক্কা করানি লাগতই, বলি করানি লাগতই, জাতহানর ভিতরে আমি নিজর কথা উতা মাতিয়া, নিজর কথা উতার গজে হিকিয়া, নিজর উতারে হবা করিয়া, আমি নিজরে পাংকালপা জাতি আহান আমি হংকরিক। উতাই উসাদে করানির পিছেদে, আমারে যেগইও আমারে গুরুত্ব দিতাই বুলিয়া আমি খালকরুরি। আমার জাতর মানুরতা ইয়াম্পা বুদ্ধি, আমার জাতর মানুরতা নিয়াম্পা অনেস্টি আছে, যে কোনো কাম করলে তানু হবা করে, যেপেইতউ যাকগা হবা করে কাম করতারা তানু। চাকরি করিয়া বারে থাইতারাগা, উতা নাং করিয়া থাইতারাগা, কিসাদে তানু হবা করে কাম করিয়া থা পারতারা। হাবির ভিতরে তানু হবা মানু আকতা বুলিয়া, মানে বিষ্ণুপ্রিয়া মণিপুরী এতা শাক্তি মানু বুলিয়া নাও মাততারা। হাবি হবা মানু। ঔহানর মাঝে আমি আমারহান আমি মজবুত করিয়া, মজবুত করিয়া আমি আমার ঠার, আমার সংস্কৃতি, আমার থানা খানা, থানাহানও আমি ঙক্ষেঙারা লইয়া থাই। হাবিজিবি অইয়া না থাই। গরুগো চানার মতো করিয়া গুছিয়া, হব্বা করে মানুর মুঙে, হব্বা করে মানুয়ে আহিয়া, উহ, কতি ঙক্ষিয়া আসিতা, কতি হবা করে গুছিয়া আসিতা, কতি হবা করে সিজিল অইয়া আসিতা বুলিয়া মাতকা। এপেইত মহরিহান টাঙিয়া, ওপি মাঝে খুতিহান টাঙিয়া, ওপি মাঝে খুতিহান লটকেইয়া থইয়া, এপি মাঝে বাগা কিতা গো, ওপেইত কিতা, এসাদে করিয়া ইয়াম্পা মানু থাইতারা আমি দেহুরি। মোরতা নুঙি না লাগের উসাদে দেখলে। আমি ঙক্ষিয়া, ঙক্ষিঙারা লইয়া, মানু আইতাই নিক্কা দিন, মানু আইতাই নিক্কা দিন, গরে দৌ আহিতাই বুলি আমি ঙক্ষিঙারা লইয়া, ফুতি ফালি এতা পাজা লইয়া করিয়া হব্বায়া থাই। নুঙি না লাগের দেখলে যেবাকা হাবিজাবি অইয়া মানু এতা থাইতারা। হুদ্দাই মি ফুতিহান পিদানিহান মাতুরিহান নাগই। গরগও ঙক্ষি করেক। গর দুয়ার উতা ঙক্ষি করিয়া, ফুতি ফালি দইয়া করিয়া, পাজা লইয়া, হবা করে ঙক্ষিয়া থাইক। মুং, পিঠি, হাবি ঙক্ষিয়া, হবা বাড়ি এহানাত হৌপা থইয়া। আমার মণিপুরী মানু তা এসাদে তাহে, ঙক্ষিঙারা লইয়া থাইলা তা আগে। এবাকাতে খানি মাতে নুয়ারতু, মানে, গাঙরে গেলেগাও, হাব্বিরে মাতুরিহান নাগই, ঙক্ষিয়া না থাইলে দেখলে নুঙি না লাগের। আমি ঙক্ষিঙারা লইয়া থাইক, মানে দেহি আমারে হিককা। ফুতি ফালি ঙক্ষিয়া থানা, গর দুয়ার উতারে ঙক্ষিঙারাল করিয়া থানা। যেসাদে গরগো অক, উগরে হাজিয়া করিয়া, ফুলর সপা রুইয়া, গাছ রুইয়া, হুরিয়া, পুষিয়া, ঙক্ষিয়া থাইলে, ওহান ডাঙর গুণ আহান, আমার জাতহানর এহান ডাঙর দিক আহান অক। আমার মানু এতা হাবি এসাদে পথ ঘাট হবা করে ঙক্ষি করিয়া থইয়া এসাদে করি আমি থাইক। আগেকার মি বুজনরে দেহেছু পথ ঘাট ঠিক করতে নিজে নিজে। আমার মোর গরর কাদার ডাঙর বাবা আগো আছিল, বুজন মানু আগো। তা কোদাল আহান ধরিয়া যেবাকাও পথ ঘাট উতা ঙক্ষি করিয়া থইল। এসাদে অরইল হব্বা করে, ওপি মাঝে মাটি খানি দিয়া ঙক্ষি করিয়া পথ ঘাট উতা হব্বাকো ঙক্ষি করিয়া থইল। হুদ্দা তার নিজর পথগো নাগই, হাবি আরতারা, হাবি দশর পথ উগো উতা ঙক্ষি করিয়া থইল। হুরিয়া, পুষিয়া, আমার বুড়িমা গাছেরে মি দেহেছু। পথ ঘাট পেয়া হব্বা করে হুরিয়া পেয়ান্ত উঠিয়া নিজর পথগো হুদ্দা নাগই, একদম দশে আরতারা পথগো পেয়া গর গর মুঙহানাত যেতা আছে, ওহানি ওহানি হাব্বিয়ে যদি ঙক্ষি করিয়ার কতি ঙক্ষিঙারাল অইতইতা। এসাদে করিয়া আমি তাই সিজিল অইয়া হবাইয়া ঙক্ষিঙারাল অইয়া বিষ্ণুপ্রিয়া মণিপুরী জাতি আহান হবাইয়া থাইক। এসাদে মোরতা অন্তরগত লাগের, ওহানকাই আমি মাঝে মাতুরি হাতা। হবাইয়া থাইক এহানেই মি মোর মনহান, হাবিহান, জবর ঙক্ষিঙারাল মানু না, জবর হবা করে থাইতারা তা না। মানুরে আয় অভ্যর্থনা হবাকো করতারা। এতা মানুয়ে মাতকা। এসাদে অইয়া আমি তাই ডাঙর অইয়া, পালইয়া, আমার জাতহানলো, আমার ঠারহানলো, আমার সংস্কৃতিলো আমি পালইয়া থাইক। নুংশি নুংশি করে গুজুরিক। ইউটিউবে পরং পরং করে আমার ঠারহান গুজুরানির হতনালো মি নিক্কা দিন আহুরি। আমার মানু নিয়াম আহিতারা, নাহিতারা তা নাগই। কুম্বাগা কুম্বাগা নাও আহিতারা, কুম্বাগা কুম্বাগা আহিতারা, যেতাও বেরো মানু আহিতারা, আজিও সাদে কলিকাতাত্ত আহেসে, কলিকাতাত্ত দুগো মানু আজি কলিকাতাত্ত আহেসি। যেতা হোক, এবাকা পেয়া ইয়াম্পা মানু আহেসি, কিন্তু কমেন্ট কম করেসি, কমেন্ট দুগই করিয়া গেলাগা। এবাকা পেয়া আমার মানু আগরো মি না দেহেসু, আমার মানু আহিলে কমেন্ট করে দিও, আহিয়া লাইক আহানও করে দিও। মি বিষ্ণুপ্রিয়া মণিপুরী ঠারে পরং পরং করে গুজরানি মনেয়া পিতা হুরি, তুমি আহিলে মোর এরে উদ্দেশ্যহান সফল অইতই। অহানে মি বারো আবকচা বানা নুংশিল মোর হাবি বেয়াপা বেবুনিরে সম্ভাষা জানাউরি, আহিয়া ইয়দিক আমার ইমার ঠারে য়ারি দিক, কথা গুজুরিক, আমার ঠারহানরে নিয়াম্পা বানা পেইক, নিয়াম্পা নুংশি নুংশি করে গুজুরিক। আমি নাপাল করিয়া আমার ঠারহানরে আমি গুজুরিক। এহান মাতানি মনেয়া মি নিক্কা দিন আহুরি, ঠারহানও গুজুরানি মনে আহুরি, আহিয়া ইয়ো দিলে জবর হারৌ অইতৌ। ধন্যবাদ। হ্যালো। আহো, আহো, পুলই খাবি, য়ারি হুনি, য়ারি দি। আহো, আহো, পুলই খাবি, য়ারি হুনিয়া, য়ারি দিয়া, ইমার ঠারহান পালকরিক, আহো, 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 পুলই খাবি, য়ারি হুনি, য়ারি দি, আহো, আহো। বিবুলা অয়া থাইলাং কিয়া, নিজর কথা পাহুরিয়া, ঠারহান নেইলে অইতই কিহান খালকরিয়া চেই হাবিহানে, ঠারহান নেইলে অইতই কিহান খালকরিয়া চেই হাবিহানে। আহো আহো পুলই খাবি য়ারি হুনিক য়ারি দিক, আহো আহো পুলই খাবি য়ারি হুনিক য়ারি দিক, আহো আহো। হ্যালো। Hello. Those who are on top, please come down and talk to me. Comment করানি কমিলা হানতে, মি আজিকার লাইভহান এপেইতেই লম করুরি। বারো নাইতাঙাই আরাক লাইভহানাত। Let me conclude here today. Meet you again. ধন্যবাদ। নমস্কার।